안녕하세요. 아빠의 도전의 서인이 아빠입니다. 이번에는 구형 노트북의 펜 청소를 진행해 보겠습니다. 제가 이번에 청소할 노트북은 HP 파빌리온 G 시리즈, 되게 구형 노트북입니다. 펜 소음도 크지만 펜이 돌아갈 때 딱딱딱딱 이 규칙적인 소음이 들려서 매우 신경 쓰입니다. 이렇게 계속 두면 결국 펜 속도가 느려지거나 멈춰서 노트북 발열로 이어지게 될 텐데요. 펜을 우선 청소하기 위해서는 노트북을 분해해야 합니다. 노트북을 분해해 보도록 하겠습니다. 우선 배터리를 분리하고요. D커버를 제거합니다. 와이파이 모뎀이 보이고요. 그 다음에 SSD도 분리해 줍니다. 여기 여기 나사는 사이즈가 다른 것 같습니다. 배터리 있는데 세 군데 따로 보관하시고요. 여기 키보드 쪽 나사도 여기 사이즈가 다르게 생겼습니다. 따로 보관하겠습니다. CD롬 분해했고요. 여기 또 한 포인트가 있네요. 두 포인트가 있네요. 이 외부 나사들은 사이즈가 다 크고 이 안쪽에서 풀러진 나사들은 사이즈가 다 작습니다. 모뎀도 제거를 해야 될 것 같습니다. 나사가 다 풀러졌고요. 이렇게 열어서 저는 납작한 일자 드라이버로 한번 찔러 보겠습니다. 네, 한 모서리만 이렇게 뜯어주면 키보드가 이렇게 떨어져 나갑니다. 여기서 이거 빼주시고요. 그리고 여기 나사가 두 군데 있습니다. 들어서 케이블을 뽑아 주시고요. 커넥터를 들면 케이블을 뽑을 수 있게 되어 있습니다. 그래서 케이블 빼주시고요. 이 틈새로 플라스틱 칼을 넣어주면 이쪽 모서리도 넣어주면 요것도 빼야 되네요. 이렇게 빼고 이렇게 빼면 분리가 됐습니다.
그리고 저희가 손봐야 될 쿨러가 여기 뒤에 숨어 있는데 보드를 드러내야 할 것 같습니다. 보드를 드러내기 위해서는 또 연결되어 있는 보드와 연결되어 있는 커넥터들을 또 빼보겠습니다. 빼고요. 이건 스피커 같은데 스피커도 빼고요. LCD랑 연결되어 있는 것 같은데 이건 들면 그냥 빠지게 돼 있습니다. 이거 USB도 빼고 여기 또 뭐 커넥터가 있는데 뭔지 모르겠습니다. 빼고요. 여기 또 전원 케이블이 연결돼 있습니다. 빼고요. 여기 한 포인트에 나사가 있네요. 나사를 풀어주고요. 그러면 이렇게 보드가 분해가 됐습니다. 이렇게 보드를 뒤집어 보시면 이게 쿨러고 이게 CPU인데 저희는 이 쿨러를 손볼 예정이거든요. 그래서 쿨러를 한번 분해해 보도록 하겠습니다. 스티커는 버리시고요. 여기 네 군데 나사를 풀렀고 여기 세 군데 나사를 풀렀습니다. 그리고 쿨러 전원을 제거해 주겠습니다. 이게 쿨러가 옛날 보드라 그런지 양면 테이프로 이렇게 단단하게 붙여져 있었습니다. 그래서 사이 틈새에 칼을 집어넣어서 플라스틱 칼을 집어넣어서 양면 테이프를 뜯어냈습니다. 그러면 제가 쿨러에 우선 파워 서플라이가 있어가지고 5V를 한번 집어넣어 보도록 하겠습니다. 그 검정색이 그라운드, 빨간색에 5V를 넣어 보겠습니다. 천천히 돌 때 덜그덕거리는 소리가 납니다. 범위는 찾았는데 쿨러를 한번 분해해 보도록 하겠습니다. 여기 작은 나사가 있고요. 그리고 여기 이렇게 물려 있습니다. 여기 걸려 있거든요. 이걸 걸쇠를 하나씩 풀러서 여기도 있고요. 이렇게 하면 팬이 분리가 됐고요. 이게 빠집니다. 이렇게 이게 돌면서 소리가 나는 것 같은데요. 쿨러를 뺐을 때 이 구멍에 저는 이렇게 베어링 오일이 있거든요. 그래서 베어링 오일이 될지 모르겠는데 한번 넣어 보도록 하겠습니다. 어차피 안 되면 버려야 합니다. 한 2방울 정도 넣어 봤습니다. 이렇게 넣고 다시 전원을 입력해 보겠습니다. 천천히 돌아도 소리가 나지 않습니다. 그러면 이걸 다시 조립을 해서 다시 한번 소리가 나는지 확인해 보도록 하겠습니다. 조립한 채로 소리가 나는지 확인해 보겠습니다.
베어링 오일을 넣으니까 팬 돌아가는 소리 외에 나머지 소음은 들리지 않았습니다. 이렇게 해서 팬이 고쳐진 것 같은데요. 보드를 깐 김에 여기 CPU랑 그래픽카드 쪽 써멀 구리스를 재도포해 보겠습니다. 뭐 굳이 청소가 필요 없으신 아빠들은 이 부분은 생략해도 될 것 같습니다. 저는 여기를 물티슈로 이렇게 닦아주고요. 여기 딱딱하게 굳어있는 써멀 구리스를 물티슈로 제거했고요. 뭐 알코올이나 그 면봉으로 닦아도 되는데 저는 뭐 그런 게 없어서 그냥 물티슈로 CPU 위에 제거하시고요. 그래픽 카드 같은데 대충 이렇게 제거하도록 하겠습니다. 똥 써멀이라 그러던데 제가 갖고 있는 써멀이 이런 거밖에 없어서 좋은 거 있으신 아빠들은 좋은 거 쓰면 좋을 것 같습니다. 이렇게 도포를 하고요. 아, 그리고 여기 먼지가 많이 낀 쿨러를 갖고 계신 아빠들은 컴프레셔 같은 걸로 먼지를 불어서 반드시 먼지를 제거한 후에 사용하시기 바랍니다. 컴프레셔가 없는 아빠들은 아파트 단지 같은데 전동으로 자전거 바람 넣는 데가 있거든요. 거기서 먼지를 불어서 제거해 주시면 될 것 같습니다. 그래서 원래 있던 대로 다시 체결을 해 보도록 하겠습니다. 이렇게 하고 쿨러 전원을 이렇게 걸치게 되어 있는 모양인데, 그래서 쿨러를 전원을 다시 꽂아 주시면 되겠습니다. 이렇게 해서 쿨러 청소랑 CPU 도포까지 진행을 해 봤습니다. 그럼 다시 역순으로 분해했던 역순으로 다시 조립해서 실제로 사용 중에 소음이 나는지 안 나는지 한번 확인해 보도록 하겠습니다. 아, 이걸 역순으로 다시 조립할 수 있을지 모르겠는데요. 우선 기역을 더듬어서 보드를 제자리에 다시 안착을 시켜줍니다. 이렇게 돼 있었던 것 같고요. 위에 나사를 다시 체결해줍니다. 그리고 스피커를 꽂아주시고요. 이거는 LED 케이블 같네요. LED 케이블을 빌어서 연결해 주시고, 이것도 다시 눌러서 딸깍, 그리고 LCD 패널 쪽도 이거는 뭐 딸깍 이렇게 꽂아 주시면 될 것 같고요. 그리고 전원 이렇게
그리고 USB 포트도 꽂아서 체결해 주시면 되겠습니다. 그러면 잊어버리지 않고 다 체결은 된 것 같고요. 상판을 이렇게 다시 덮어서 마우스 쪽도 체결해 주시고요. 그리고 전원 버튼 쪽인 것 같은데 전원 버튼인데도 다시 체결을 합니다. 꾹꾹꾹 눌러줍니다. 케이스가 가조립이 됐고요. 케이스 상판에 나사 2포인트 체결해 줍니다. 케이스 상판에 나사 2포인트 체결했고요. 그리고 키보드를 다시 원래대로 연결합니다. 이렇게 밑에 구멍에 맞춰서 넣은 후에 윗면을 눌러주면 키보드가 체결이 됩니다. 그리고 옆면에 CD롬도 꽂아줍니다. CD롬까지 꽂아줍니다. 뒤집어서 와이파이 모뎀도 꽂고 나사를 체결합니다. 그리고 검정색을 아래에, 회색을 위에 넣어 주시고요. 나사를 체결하기 전에 우선 SSD를 꽂아서 소리는 나는지 정상적으로 부팅은 되는지를 먼저 확인해 보도록 하겠습니다. 가조립한 후에 윈도우가 정상적으로 부팅이 되었고요. 쿨러의 그 거슬리는 딱딱거리는 소리도 사라졌습니다. 그러면 윈도우를 종료하고 이제 나머지 나사를 체결해 보도록 하겠습니다. 내부 나사는 모두 체결이 됐고요. 이제 외부의 나사들을 체결하도록 하겠습니다. 나사를 모두 체결했습니다. SSD를 제자리에 꽂아 주시고요. 그리고 기존에 딥한 케이스를 덮어 주겠습니다. 그리고 마지막으로 배터리를 꽂아 주시면 노트북 펜 소음 없애기 작업이 완료되었습니다. 이렇게 해서 구형 노트북의 펜 소음을 한번 줄여 봤습니다. 뚜껑을 딴 김에
CPU 써멀 그리스로 도포 작업까지 완료를 했고요. 우리 아빠들 노트북에 소리 나는데 참고 쓰시지 마시고 셀프로 직접 수리해 보시는 건 어떨까요? 이상으로 아빠의 도전 구형 노트북의 펜 소음 줄여보기 편 마치겠습니다. 감사합니다.